আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগারের পক্ষ থেকে আমি বুলবুল আহমদ আপনাদের স্বাগত জানাচ্ছি। আলহামদুলিল্লাহ, আজকে আমরা আমার বাচ্চা, বউ বাচ্চা সকলরে লইয়া একটা রেস্টুরেন্টো যাইমু খানিত। রেস্টুরেন্টর অইলো গিয়া Ilford lane, Ilford পড়ছে। খুব সুন্দর একটা টার্কিশ রেস্টুরেন্ট। আর আপনারা সকলে জানরা মনে লয় যে ইউকে সরকারে এখন কোনো রেস্টুরেন্টো একটা হাফ প্রাইস দিছে, যে আপনে গিয়া রেস্টুরেন্টো যদি খাইন, তাহলে পয়সা অর্ধেক আপনে পে করবা আর অর্ধেক সরকারে পে করবো। অলা একটা হাফ প্রাইস দিছে রেস্টুরেন্ট অকলে। তো রেস্টুরেন্ট মধ্যে খুব বিজি, রেস্টুরেন্ট অকলো লাইনো গিয়া খাড়া অওয়া লাগে। এরপরে আমার ইচ্ছা না থাকা সত্ত্বেও ফুয়াইন্তে খুব মানরা না, বড় ফুয়া চাইরো নিয়া খাবাইতো। আর গত এক হাপ্তা ধরি খালি ডেট করের আমরারে নিয়া খাবাইতো রেস্টুরেন্টো। কন্টিনিউ কইরো, এর লাগি আজকে যাওয়া। এ দেখরা আমার বড় ছেলে ফারহান আর হাসান আছইন আগেদি। তো আমরা যাইরাম আস্তে আস্তে, গাড়িত উঠি যিরাম। গাড়ি আমরা দেখতা পারবা BMW নয়া লইছে ইখান। ফারহান মিয়া নয়া লইছইন ইখান BMW 14 রেঞ্জর। এহসান মিয়া একটা তরমুজ হারাইরা, আর থুড়া মিষ্টি আনছিলাম, ওগুলা হারাইরা বুটো। আমরা এখন ইলফুট আইছি, না, ইলফুট আইছি না, আমরা জাস্ট গাড়িত উঠিয়া ছাড়ছি গাড়ি, আমরা রংপুর রোডো আছি বর্তমানে। রংপুর রোড তনে ওদিকে যাইয়ার। আপনারা দেখতা পাররা, সরি, এখন আমরা ইলফুট আইছি। ইলফুট আইয়া লাইন খুব বেশি, দেখউক্কা লাইন খুব বেশি, লম্বা লাইন। আমরা লাইনো আইয়া খাড়া অইছি। তো লাইনর মাঝে আমরা বাচ্চাইন্তরে খাড়া করিয়া থইয়া গিয়া একটু আমরা আটাউটি করমু, শপিং করমু, আপনারারে দেখাইমু শপিং সেন্টার থুড়া। আর দেখউক্কা আরো একটা রেস্টুরেন্টর লাইন, কত লম্বা লাইন। ইটাত আমরা গেছি না, কারণ ইটাত যদি খানিত যাই আমরা, তে রাইত 3টা বাজবো, এত লম্বা লাইন ইটার মাঝে। অনেক দূর অই গেছে ইটা, ইটাত গিয়া পড়তায় পুষাইল যাইতো নায়। আমরা ইটাত না গিয়া বাদে আরোকটাত গেছি গি, ইটা তো লম্বা লাইন। এরপরে কিছু শর্ট আছে, মানে খাইয়া অইয়া আওয়া যাইবো টাইমর ভিতরে। আমরা অবশ্য 5টার ভিতরে খাইয়া আইছি। তো এখন দেখতা পাররা আমরা কিছু শপিং সেন্টারো আটিয়ার, দেখাইয়ার যে দেখি যে কিছু লওয়া যায়নি। আর ফুরুত্তা তিনোজন আছইন, তিনজন লাইনো খাড়া। আমরা কিছু যদি শপিংও একটা একটা কিছু লই, তো লইয়া বাদে গিয়া আমরা তারারে মোটামুটি আগুয়াই দিমু, আমরা যাইতে যাইতে আগুয়াই দিমু ইনশাল্লাহ। মনে অইলো যাইতে যাইতে আগুয়াই দিমু। তো ইলফুট লেইনো আমরা বর্তমানে আটিয়ার, ইলফুট লেইনর দেখতা পাররা আপনারা, আমরা দেখাইরাম যতটুকু পাররাম, শপিং সেন্টার ইটারে কয়। আর দেখতা পাররা একটা গরু আছে, গরুটা বড় সুন্দর, তার সফর আগেদি থইছে। তো চিন্তা করলাম একটা ভিডিও করি গরুটার, দেখাই আপনারারে। তো আমরা ঘুরিয়া উরিয়া এবার আইছি লাগে রেস্টুরেন্টো, আমরা রেস্টুরেন্টর ভিতরে ঢুকি গেছি আমরা লাইনো বইতে বইতে। তো ভিতরে ঢুকা বাদে তারা মেনু দিছে, মেনু আমরা চেক করিয়ার। ফুয়াইন্তে কইরা মিক্স গ্রিল খাইতা, তো আমরারও মনে মনে যে মিক্স গ্রিল যেলা ফুয়াইন্তে খাইতা, তো আমরাও খাইতাম নে। এর লাগি গিয়া দুইটা mix grill order দেওয়া অইছে। ইটা স্পেশাল কিতা মিক্স গ্রিলর নামটা আমি ইখানো বালা টিকে তুলতা পারছি না নামটা। আমি তো একবার দেখাইছলাম, দেখি চাইন দেখাইনি আপনারারে। তো দেখলাম ম্যাঙ্গো লাসি আইছে, ম্যাঙ্গো লাসি অর্ডার দিছলাম, ম্যাঙ্গো লাসি আইছে। তো ম্যাঙ্গো লাসি হকলে খাইরাম, চিপ আইছে, চিপ খাইরাম। আস্তে আস্তে মিক্স গ্রিলগুলাও আইবো। তো মিক্স গ্রিল আইলে আপনারা দেখবা, আর খানি অইবো তো আজকে বাদাম অইবো, এনজয় করবা হকলে। আবার এহসান ডায়েটো, নাইলে হে একলা অইতা উড়াইলো নে। এ কয়েকদিন ধরি খুব ডায়েট করের, এর লাগি জুইত করতে পারের না। তো হাসান মিয়ায় শিককবাব অর্ডার দিছইন, আর চিপ, নান, খানি দেখরা আইছে আগেদি। ইখান অইলোগা দুইটা মেস গ্রিল। ইটা মেস গ্রিলর লগে রাইস থাকে, নান থাকে, শিককবাব থাকে, এরপরে ইটা লাম চপ থাকে, মিট থাকে, চিকেন টিক্কা থাকে, সালাদ উলাদও দিছে তারা, রাইস দুই জাতের রাইস দিছে, বড় নান দিছে, দেখরা কত মোটা নান, লম্বা নান। তো আসলে পয়লা তারা আমরারে চিপ দিলাইছিল, চিপ খাইয়া মোটামুটি পেট ভরি গেছে, এর লাগি বাদে আর বেশি জুইত করি খাওয়া গেছে না, টেস্ট কম লাগছে। তো খানির কিন্তু খুব মজা আছে, আপনারা যারা যারা খাইতা চাইন যাইতা পারবা ইটার মাঝে, মানে ইংল্যান্ড যারা আছইন, যারা খাইতা চাইন, ইলফোর্ড গিয়া ইটা খাইতা পারবা। ইটা অইলো গিয়া একটা টার্কিশ রেস্টুরেন্ট। আমার প্লেটও দেখরা মাত্র একটুকা শিককবাব লইছি, আর কিছু খাইতাম পারলাম না। তো থুড়া থুড়া খাইমু, তো ফুরুতাইন্তে বালা পাইন লাগি গেছি, তারা খাইবো, এনজয় করবো। আমরা প্রায় খানা শেষ করিয়া বারই গেছি, বারই আপনারে একটু দেখাইরাম এখনো পর্যন্ত কত লাইন আছে। বারইয়া যাইরাম গিয়া, আমরা গিয়া গাড়িত উঠি দিলাম এখন। গাড়িত উঠিয়া আপনার, গাড়িত উঠার আগে আমরা থুড়া আমরা শপিং করছি, করিয়া আটাউটি করছি, করিয়া আর গাড়িত উঠছি। অনো থুড়া আটছি, অনো একটা শপো হামাইবার দরকার আছে। কইছিলাম যে পান লইছি, সুইট পান, এই দেখো সুইট পান লইয়া কত খাইছি। আর বাদ বাকি যা রইছে, ও যে পানর শপ দেখরা, ওখানো খাড়াইছি আমরা, ওখানো খাড়াইয়া দুইটা পান লইছি। লইয়া পান দুইটা খাইছি, বড় মজার পান, সুইট পান। আর সব ধরনর সুইট জাতীয় যতটা আছে সবতা দেয় দেখউক্কা। দেখতা পাররা সুইট জাতীয় সবতা আছে। সুপারি আলাদা দিছে, কইয়া আনছি তারে। তো পান দেওয়া আছিল, পান অবশ্য খাইলিছি আমি, কিন্তু নতুনটা কিবা আছে, আগে ভাঙ্গিয়া দেখাইতাম পারি। নতুন আর একটা আছে, মানে দুইটা লইছিলাম, একটা খাইলিছি আধা খান, একটা রইছে। অউ দেখউক্কা পান উন দিয়া তারা ওরা বাইন্দা দেয় সুন্দর করি। কিন্তু ইটার ভিতরে খালি সুইট আর সুইট। তাই একটা 3 দিন খাওয়া যায় না সুইট। মানে গুয়ার লগে মিশাইয়া 3 দিন ভরা খাইতা পারবা, কোনো অসুবিধা নাই। তো জাজাকাল্লাহ, আমরা ঘরো আইছি এখনকু, আর ঘরো আর কিছু দেখাইয়ার না এখনো। আমরা বিদায় নিমু আপনারার কাছ তনে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। খানি কিছু উফরি গেছিল, তেউ এগুলা অবশ্য লইয়া আইছি আমরা, কারণ তারাও বক্স ভরিয়া দিলাইছে। কারণ টু মাচ খানি অর্ডার দিলাইছিলাম আমরা, না বুঝিয়া, বুঝতাম পারছি না অত তাড়াতাড়ি দিব তারা। আর বেশি খানি দিলা নাই, কিছু ঘরো লইয়া আওয়া গেছে। এগুলা ফুরুতাইন্তে রাতে খাইবা। সেটা আমরা দুইজন অত বালা পাই না ইটা, কিন্তু ফুরুতাইন্তে খুব বালা পায় তারা। এর লাগি তারার লাগি রিটার্ন লইয়া আওয়া অইছে। যাই হোক, ইনশাল্লাহ নেক্সট প্রোগ্রাম আপনারার লগে দেখা অইব। লাইক দিবা, কমেন্ট করবা, শেয়ার করবা, আর আপনারার আত্মীয় স্বজন যারা আছইন সকলরে জানাইবা, ইটা শেয়ার করিয়া। জাজাকাল্লাহ, আসসালামু আলাইকুম।